అందరికీ నమస్కారం. వెల్కమ్ టు అవర్ యూట్యూబ్ ఛానల్. ఈ వీడియోలో మనం గులాబ్ జామ్ ఎలా చేయాలి ఏంటనేది చూద్దాం. నార్మల్ గా గులాబ్ జామ్ వచ్చి మనం గులాబ్ జామ్ చేసే పిండితో చేస్తాం కదా. సో ఈ రోజు నేను వచ్చి మీకు రవ్వతో ఎలా చేయాలి ఏంటనేది చూపిస్తాను. సో దీన్ని బయట వచ్చేసరికి మార్కెట్ లో సుజీ రవ్వ అంటారు లేదా బొంబాయి రవ్వ అంటారు. సో మనకి ఇది ఎక్కడైనా అవైలబుల్ గా ఉంటుంది. దీంతో గులాబ్ జామ్ ఎలా చేయాలి ఏంటనేది చూద్దాం. సో నార్మల్ గా మనం గులాబ్ జామ్ పిండితో చేస్తాము. ఇంకా చాలా మంది డిఫరెంట్ గా చేస్తారు. సో నేనైతే మనకి ఉప్మా రవ్వ ఉంటుంది కదా, సో అదే సుజీ రవ్వ అంటారు. సో దాంతో గులాబ్ జామ్ చేయడం ఎలా అనేది నేను చూపించబోతున్నాను. సో నార్మల్గా ఏంటంటే మనకి అంత పర్ఫెక్ట్గా అయితే రాదు. సో నేను చెప్పే కొలతలు అయితే మీరు పాటిస్తే చాలా అంటే చాలా పర్ఫెక్ట్గా ఉంటుంది. ఈ గులాబ్ జామ్ చేయడానికి మనకి ఏమేమి కావాలి ఏంటనేది ఇప్పుడు మనం చూద్దాం. సో ముందైతే మనకు వచ్చేసరికి నెయ్యి లేదా డాల్డా అనమాట. సో నేనైతే నెయ్యి తీసుకున్నాను. సో మీకు నెయ్యి అవైలబుల్గా ఉంటే నెయ్యి తీసుకోవచ్చు లేదా డాల్డా తీసుకోవచ్చు. మీకు ఎంత కావాలంటే అంత తీసుకోండి. సో అంతేకాకుండా పాల ప్యాకెట్ అయితే ఒకటి కావాలి. సో పాలు కొంచెం మీకు పాలు మీ దగ్గర ఉంటే ఓకే, నా దగ్గర పాలు అవైలబుల్గా లేవు కాబట్టి నేను పాల ప్యాకెట్ తీసుకున్నాను. సో అంతేకాకుండా యాలుక్కాయలు కావాలి. యాలుక్కాయలు మీ టేస్ట్ని బట్టి మీకు కావాలి అంటే ఆ ఫ్లేవర్ అనేది మీకు నచ్చితే వేసుకోండి, లేకపోతే లేదు. సో ఇవి వచ్చి పెద్దగా మనకేం అవసరం లేదు, ఒక 3 to 4 అయితే సరిపోతుంది. ఇంకా నెక్స్ట్ వచ్చేసరికి ఇది మెయిన్ అనమాట. సో మనకి ఇది ఉంటది కదా రవ్వ, సుజీ రవ్వ లేదా బొంబాయి రవ్వ అంటారు దీన్ని. ఇది మనకి మార్కెట్లో ఎక్కడైనా అవైలబుల్ గా ఉంటుంది. సో ఇది కావాలి. నెక్స్ట్ అంతేకాకుండా మనకి మైదా పిండి ఉంటది కదా, సో మైదా పిండి కావాలి. సుజీ రవ్వ వేసే దాన్ని బట్టి మనం దీన్ని తీసుకుంటాం, పెద్దగా ఎక్కువైతే ఏం అవసరం లేదు. నెక్స్ట్ షుగర్ కావాలి, షుగర్. అంతేకాకుండా మనకి సోడా ఉప్పు కావాలన్నమాట. సో ఇవైతే మనకి ఈ గులాబ్ జామ్ చేయడానికి కావాల్సిన పదార్థాలు అనమాట. సో దీన్ని ఎలా చేయాలి ఏంటనేది ఇప్పుడు మనం చూద్దాం. సో మనం ఈ బొంబాయి రవ్వని మిక్సీ చేసుకోవాలన్నమాట. లైక్ అంటే మరీ మెత్తగా ఏం అవసరం లేదు, కొంచెం ఒక టైప్ లో కొంచెం బరగ్గా ఉంటే చాలు. లైక్ అంటే ఆల్రెడీ ఇది మనకి కొంచెం అలానే ఉంటది, ఇంకొంచెం మెత్తగా మనం గ్రైండ్ చేసుకుంటే మనకు అనేది అవి పగుళ్ళు లేకుండా ఉంటాయి. సో నేను ఆల్రెడీ ఇలా గ్రైండ్ చేసుకుని పెట్టుకున్నాను. సో మీకు ఇలా ఉంటే సరిపోతుంది పిండి అయితే. సో ఇక ఇలా ఉంటే మనకి చేయడానికి కూడా చాలా బాగుంటుంది. సో నేనైతే ఆల్రెడీ గ్రైండ్ చేసి పెట్టుకున్నాను. సో దీన్ని మనం ఫస్ట్ అయితే ఇలా చేసి పెట్టేసుకున్న తర్వాత నెక్స్ట్ ప్రాసెస్ అయితే స్టార్ట్ చేస్తాం అనమాట. ఇలా గ్రైండ్ చేసుకున్న దాన్ని మనం నెయ్యి కానీ డాల్డాతో కానీ మనం దీన్ని ఫ్రై చేసుకున్నాం అనమాట. అంటే కొంచెం లైట్గా ఫ్రై చేస్తే సరిపోతుంది. సో ఇలాంటి ఒక ప్యాన్ తీసుకొని సో స్టవ్ ఆన్ చేసుకున్న తర్వాత లైట్ గా హీట్ అయిన తర్వాత మనం అయితే నెయ్యి డాల్డా అయితే డాల్డా వేసేసుకుంటాం అనమాట. సో ఇదైతే నేను ఆల్రెడీ చాలా టైమ్స్ చేసిన తర్వాత నాకు పర్ఫెక్ట్ గా అనిపించిన తర్వాత నేను మీకు ఈ వీడియో అయితే షేర్ చేస్తున్నాను అనమాట. సో మనకి ఇదైతే హీట్ అయిన తర్వాత కొంచెం ఒక స్పూన్ అయితే సరిపోతుంది. ఒక స్పూన్ నెయ్యి వేసేసుకొని సో ఒక స్పూన్ నెయ్యి వేసుకున్న తర్వాత ఇందాక మనం గ్రైండ్ చేసుకున్నదంతా కూడా మనం ఇందులో వేసేసుకొని కొంచెం సేపు అలా దీన్ని ఫ్రై చేస్తే, కొంచెంసేపు అలా వేపేస్తూ ఉంటే దీన్ని మనకు ఒక మంచి టేస్ట్ అయితే ఉంటుంది. సో దానికోసం ఇలా ఫ్రై చేస్తాము కొంచెంసేపు అలా. చక్కగా దీన్ని ఫ్లేవర్ అయితే చాలా అంటే చాలా మంచి ఫ్లేవర్ అయితే ఉంటుంది. అంటే నార్మల్గానే నెయ్యి బాగుంటుంది కాబట్టి అలా. సో దీన్ని మనం ఇలా మొత్తం చక్కగా కలిపేసేసుకొని లైట్ రెడ్ కలర్లో గోల్డెన్ కలర్లో వచ్చేదాకా మనం ఫ్రై చేస్తే చాలు, మరీ హెవీగా అవసరం లేదు. నాకు ఎందుకు ఇంకొంచెం నెయ్యి యాడ్ చేస్తే బాగుంది అనిపించింది, నేను అందుకే మళ్ళీ ఇంకొంచెం యాడ్ చేస్తున్నాను. అంటే నేను ఎక్కువ క్వాంటిటీ తీసుకున్నాను కాబట్టి నేను ఎక్కువ వేస్తున్నాను. సో మీరు మీ క్వాంటిటీని బట్టి వేసేసుకోండి. సో ఇదైతే పర్టికులర్గా ఎంత వేయాలని అయితే ఏం లేదు. సో ఇలా కొంచెంసేపు కలుపుకుంటూ ఉంటే మనకి ఇదైతే గోల్డెన్ కలర్లోకి వస్తుంది.
సో దీనికంటే ముందు నేను చేసే వీడియో మీకు నచ్చినట్లయితే మన ఛానల్ లైక్ చేయండి, షేర్ చేయండి, అంతేకాకుండా సబ్స్క్రైబ్ చేసుకోండి. వీడియో కనుక మీకు నచ్చినట్లయితే మన ఛానల్ లైక్ చేయండి, షేర్ చేయండి, అంతేకాకుండా సబ్స్క్రైబ్ చేసుకోండి. సో మరెన్నో వీడియోస్తో మేము ముందుకు వస్తూ ఉంటాను. సో మీ సపోర్ట్ అయితే నాకు చాలా అవసరం. మీరు ఇచ్చే సపోర్ట్ని బట్టి నేను వీడియోస్ చేయడానికి నాకు పాసిబిలిటీ ఉంటుంది అనమాట. సో ఇలా ఇది ఫ్రై చేసుకుంటూ ఉంటే లైక్ మనం కలుపుతూనే ఉండాలి, ఎందుకంటే అడుగంటి పోతుంది కదా. సో అలా అడుగంటి పోకుండా ఉండాలంటే మనం ఇలా కలుపుతూ ఉండాలి. ఇది ఒక 5 to 5 minutes పడుతుంది మనకి ఈజీగా. 5 to 6 minutes అయితే మనకి పడుతుంది. సో ఈ 5 to 6 minutes అయితే మనం ఇలా కలుపుతూ ఉంటే అది అడుగుది మాడిపోకుండా ఉంటుంది. సో మొత్తం మనం ఏదైతే నెయ్యి వేసామో ఆ నెయ్యి అనేది ఈ పిండికి మొత్తం పట్టిపోతుంది, రవ్వ పూర్తిగా అలా అవుతుంది. సో ఇది నాకు తెలిసి అయితే దీని టేస్ట్ ముందు గులాబ్ జామ్ కూడా పనికిరాదు, చాలా అంటే చాలా మంచి టేస్ట్ అయితే ఉంటుంది. సో దీనికి పెద్దగా కావాల్సిన ఇంగ్రీడియంట్స్ అయితే ఏం లేవు, నార్మల్గా మన ఇంట్లో దొరికే వాటితోనే మనం ఈజీగా చేసేసుకోవచ్చు అనమాట. పెద్ద కష్టపడాల్సినంత అవసరం అయితే లేదు, మనం దాన్ని బయట తీసుకొని చేసేంత అవసరం అయితే లేదు. సో చాలా సింపుల్గా వస్తాయి. అంటే చాలా మందికి డౌట్ వస్తూ ఉంటుంది, ఇది ఆయిల్లో పగిలిపోతుందేమో అనేసి. ఆ డౌట్ అయితే అసలుకి అవసరం లేదు, మనం వేసే ఇంగ్రీడియంట్స్తో ఈజీగా ఉంటుంది. అంటే మనం అందుకోసమే మైదా యూజ్ చేస్తాం అనమాట. సో మైదా యూజ్ చేయడం వల్ల మనకి ఏంటంటే అది పగిలిపోకుండా ఉండడానికి పాసిబిలిటీ ఎక్కువ ఉంటుంది. సో మైదా, సోడా అయితే ఎక్కువ వేయకూడదు. సోడా ఎందుకు వేస్తామంటే కొంచెం పొంగు రావడానికి, అంటే కొంచెం టేస్ట్ రావడానికి మనం సోడా వేస్తాము. మరీ ఎక్కువ అయితే వేయకూడదు అనమాట సోడా. సో మనకి కలర్ అయితే సరిపోతుంది, ఈ లైట్ గోల్డెన్ కలర్లో వస్తే మనకి పర్ఫెక్ట్గా ఇది అయినట్లు. సో దీన్ని మనం ఇంకొక దానిలోకి తీసుకొని ఇప్పుడు మనం మళ్ళీ పాలైతే వేడి చేసుకోవాలి. సో ఇలా మనం ఫ్రై చేసుకున్న దాన్ని ఇలా ఒక ప్లేట్లోకి సపరేట్ చేసేసుకొని పక్కన పెట్టుకుంటే కొంచెం ఈ హీట్గా ఉంటుంది కదా, కొంచెం వేడిగా ఉంటుంది కదా, అది ఆరిపోతుంది. సో ఆ తర్వాత మనం అయితే మళ్ళీ ఇంకొకది పెట్టేసేసుకొని, నేనైతే అదే యూజ్ చేస్తున్నాను, నా దగ్గర ఇంకోటి లేకపోవడం వల్ల. సో దాంట్లో మళ్ళీ మనం ఏదైతే మనం పాలు తీసుకుంటామో ఆ పాలు అయితే వేడి చేసుకోవాలి. సో ఆ పాలు అనేది పర్ఫెక్ట్గా మనం అయితే, నేనైతే నాకు కొలవకుండా నాకు తెలుసు కాబట్టి చూస్తున్నాను. సో మీరైతే ఫర్ ఎగ్జాంపుల్ రవ్వ 1 కప్పు తీసుకుంటే దానికి తగ్గట్లు పాలు తీసుకోండి. పాలు ఎలా తీసుకోవాలి అంటే, ఫర్ ఎగ్జాంపుల్ దీనికి ఈ కప్పు నిండా మీరు 1 కప్పు రవ్వ తీసుకుంటే మీరు వచ్చి ఇదే కప్పుకి 2.5 కప్స్ పాలు తీసుకొని ఉంటే కరెక్ట్ కొలత. సో నేను ఆల్రెడీ నేను ఇది చేస్తూ ఉంటాను కాబట్టి రెగ్యులర్గా నేను పాలైతే వేసేస్తున్నాను నాకు ఉన్న ఐడియా ప్రకారం. సో ఇలా పాలు పోసిన తర్వాత ఇది పాలు కొంచెం మరుగుతున్న స్టేజ్లో వచ్చిన తర్వాత మనం అయితే అది ఇందాక ఫ్రై చేసింది వేయాలి ఇందులో. ఆ రవ్వని ఇందులో మిక్స్ చేస్తాం అన్నమాట. సో నార్మల్గా నేను ఏంటంటే లైక్ వీడియోస్ చేస్తాను, మన ఛానల్ పేరు వచ్చి వెంకట్ అను వ్లాగ్స్. ఇక్కడ ఏంట్రా అంటే లైక్ నేను చేసే వీడియోస్ అన్నిటికీ డిఫరెంట్గా చేశాను. కొన్ని వ్లాగ్ చేశాను, అంటే తిరుమలకి వెళ్ళింది వ్లాగ్ ఒకటి చేశాను. అంతేకాకుండా మళ్ళీ మనకి ఇక్కడ మాకు దగ్గరలో ఉన్న వెంకటేశ్వర స్వామి టెంపుల్ వ్లాగ్ అయితే ఒకటి చేశాను. ఇంకా అంతేకాకుండా కొన్ని వ్లాగ్స్ చేశాను, ఇంకా మా మ్యారేజ్ వీడియో ఉంది. సో ఇలాంటి వీడియోస్ అయితే నా ఛానల్లో ఉన్నాయి. అంతేకాకుండా నేను చేసే రీల్స్ కూడా ఉన్నాయి, చాలా ఫన్నీగా ఉంటాయి. సో ఈ వీడియోస్ అన్ని మీకు రావాలన్నా చూడాలన్నా మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. సో దానివల్ల నేను ఏ వీడియో చేసినా మీకు నోటిఫికేషన్ రూపంలో అయితే వస్తుంది. సో పక్కన ఉన్న గంట సింబల్ మీద ప్రెస్ చేసినప్పుడు మాత్రమే. సో పాలైతే మనకి ఆల్మోస్ట్ బాగా కాగాయి. సో ఇలా కాగిన తర్వాత ఇలా ఉంటే చాలా సరిపోతుంది, పొగలు వస్తున్నాయి చూడండి ఆల్రెడీ. సో ఇలా వచ్చేటప్పుడు ఈ రవ్వను మొత్తం అయితే అందులో వేసేసుకుంటాము. వేసేసుకొని బాగా మిక్స్ చేస్తే సో స్మెల్ అయితే చాలా బాగా వస్తుంది. సో ఇలా స్పీడ్గా కలిపేయాలి, ఎందుకంటే పాలు దగ్గరకు వచ్చేస్తూ ఉంటుంది తొందరగా. ఇలా దగ్గరికి వచ్చి చేసేసుకుంటా ఉంటే
స్మెల్ అయితే చాలా మంచి స్మెల్ వస్తుంది. సో ఇలా ఉంటుంది. సో మనం ఈ పాలల్లో రవ్వ మిక్స్ చేసిన తర్వాత ఇలా ఉంటుంది. సో దీన్ని మనం కొంచెం నెక్స్ట్ అంటే కొంచెం వేడారిపోయిన తర్వాత లైట్గా పాలు కలుపుకుంటూ ఉండాలి. సో ఇలా మనం బాగా మిక్స్ చేసుకుంటే చాలా మంచి పర్ఫెక్ట్ టేస్ట్ అయితే వస్తుంది. సో నేను ఇలా మిక్స్ చేసుకున్న తర్వాత దీంట్లో ఇప్పుడైతే కొంచెం మైదా వేస్తున్నాను. సరే, సో ఇలా మనం కొంచెం మైదా వేసుకున్న తర్వాత కొంచెం లైట్గా బేకింగ్ సోడా అయితే వేస్తున్నాము. సో ఈ రెండు బాగా ఇలా మిక్స్ చేస్తాము. ఇలా బాగా మిక్స్ చేసుకున్న తర్వాత స్టవ్ ఆఫ్ చేసుకొని దీన్ని అంతా ఒక దాంట్లోకి తీసేసుకొని ఇది వేడి అయిపోయేలోపు మనం అయితే పాకం ఎలా ప్రిపేర్ చేయాలో చూద్దాము. పాకానికి పెద్దగా మనకేం అవసరం లేదు, నార్మల్గా అయితే సరిపోతుంది. జస్ట్ ఇలా అంటే మనకి టచ్ అయితే సరిపోతుంది. సో మనం గులాబ్ జామ్కి అయితే ఎలా పాకం ప్రిపేర్ చేస్తామో సేమ్ దీనికి కూడా అంతే అనమాట. వీటన్నిటిని మనం ఇలా మిక్స్ చేసుకున్న తర్వాత అయితే గ్యాస్ స్టవ్ ఆఫ్ చేసుకుంటాము. సో గ్యాస్ స్టవ్ ఆఫ్ చేసుకున్న తర్వాత దీన్ని ఇలా తీసుకొని సో ఇలాంటి గిన్నె అంటే ఇలాంటి గిన్నె అని కాదు, కానీ మీ దగ్గర ఏదైతే గిన్నె ఉందో అది వాడుకోండి. సో నేను ఇది చాలా వేడిగా ఉంది, బట్ నా ప్రయత్నాలు అయితే నేను పడుతున్నాను. సో దీన్ని మనం చపాతీ పిండి కలుపుతాం కదా, సో ఆ టైప్లో తీసుకురావాలన్నమాట. ఫైనల్గా అయితే చాలా అంటే చాలా మిక్స్ చేసుకోవాలి. సో అలా మిక్స్ చేసుకుంటే కానీ మనకి పర్ఫెక్ట్గా సో మనం ఆయిల్లో వేసినప్పుడు అవి పగలకుండా మంచిగా టేస్ట్ అయితే వస్తాయి అసి. సో దీన్ని మనం ఇలా మొత్తం పెట్టేసుకొని చపాతీ పిండిలా కలిపేసుకున్నట్టే ఎంత బాగా కలిపితే చపాతీ పిండి అంత టేస్ట్ వస్తాయి చపాతీలు కదా. సో దీన్ని కూడా మనం ఎంత బాగా మిక్స్ చేస్తే మనకి అంత బాగా మన గులాబ్ జామ్ వస్తుంది అనమాట. సో దానికోసం అయితే మనం కలపడానికి కొంచెం టైం పడుతుంది. ఇది కొంచెం వేడిగా ఉంది కదా, సో ఇది ఆరిపోయినప్పుడు మనం మిక్స్ చేద్దాం దీన్ని. సో ఈలోపు మనం పాకం ప్రిపేర్ చేసుకుందాం. సో ఇప్పటిదాకా మనం పిండి ఎలా ప్రిపేర్ చేసుకోవాలో చూసాం. సో ఇప్పుడు వచ్చి పాకం ఎలా ప్రిపేర్ చేయాలో చూద్దాం అనమాట. ఆల్రెడీ గ్యాస్ వెలిగించాను కదా, సో ఇప్పుడు వచ్చి మనకి ఇది బాగా కొంచెం హీట్ అయిపోయింది. సో ఇప్పుడు నేను ఇందులో వాటర్ పోస్తాను అనమాట. సో వాటర్ చూడడం వల్ల ఓమై వాటర్ పొగలు వచ్చేస్తున్నాయి. సో ఇలా వాటర్ పోస్తాను. సో వాటర్ పోసిన తర్వాత ఈ వాటర్ మరుగుతున్నప్పుడు మనం షుగర్ అయితే ఇందులో వేద్దాము. అయితే మనకి ఇలా నీళ్లు బుడగలు రావడం స్టార్ట్ అవుతుంది, అంటే బాగా నీళ్లు వేడెక్కాయని తెలుసుకుంటాం అనమాట. సో ఇప్పుడు ఏంటంటే మన దగ్గర ఉన్న షుగర్ ఉంటుంది కదా, షుగర్ నేను వచ్చి 1/2 kg తీసుకున్నాను, అంటే 1/2 కిలోకి 1/2 kg తీసుకున్నాను షుగర్. సో నేను బొంబాయి రవ్వ వచ్చేసరికి 1/2 kg తీసుకుందాం అనుకున్నా కానీ బట్ షుగర్ అప్పుడు కేజీ అవుతుంది కాబట్టి అంటే అంత క్వాంటిటీ ఏం చేసుకుందాం అనేసి సో నేను బొంబాయి రవ్వ 1/2 కిలో తీసుకున్నాను, షుగర్ 1/2 kg తీసుకున్నాను. సో ఇప్పుడైతే నేను ఈ షుగర్ని పాకం చేయడానికి ప్రిపేర్ చేసే దాంట్లో వేస్తున్నాను అనమాట మొత్తం ఇలా. సో మొత్తం షుగర్ అయితే వేసేసాను. వేసేసిన తర్వాత ఇలా అయితే మీరు చూస్తున్నారు. సో ఇదైతే వేడెక్కిన తర్వాత మామూలుగా అయిపోయింది. సో షుగర్ అయితే మొత్తం ఇందులో వేసేసాను. సో ఈ వాటర్లో మిక్స్ చేసిన తర్వాత షుగర్ కొంతసేపటికి మనకి పాకం అయితే ప్రిపేర్ అవుతుంది. కొంతసేపు తర్వాత మనం కలపాల్సి వస్తుంది. ఇప్పుడైతే ఏం కలపక్కర్లేదు. అంటే జనరల్గా ఎందుకు కలుపుతారంటే అడుగు మాడిపోకుండా ఉండడం కోసం కలుపుతారు. సో ఇప్పుడు నేనైతే ఏం కలపట్లేదు. ఈలోపు మనం యాలక్కాయలను అయితే దంచుకుందాం. నేనైతే ఒక తీసుకున్నాను, అయితే నాకు సరిపోతాయి అనిపిస్తుంది. సో మా వాళ్ళకి కూడా ఫ్లేవర్ బాగా నచ్చుతుంది యాలక్కాయది. సో దానివల్ల నేను 4 ఎత్తుకున్నాను. ఇప్పుడు దంచుతున్నాను అనమాట. సో ఇవైతే నలిగిపోయినాయి. ఇప్పుడు మనం ఏదైతే పాకం ప్రిపేర్ చేస్తున్నామో దాంట్లో వేస్తాను. సో దానివల్ల మనకి టేస్ట్ అయితే చాలా బాగుంటుంది, పాకం టేస్ట్ కూడా.
అంటే జనరల్గా అనిపించవచ్చు పాకంలో టేస్ట్ ఏంటి అని. పాకంలో కూడా టేస్ట్ ఉంటుందండి. అంటే మనకి స్వీట్ వల్ల మనకి కొంతమందికి స్వీట్ అయితే ఏదైనా చాలు తినేస్తారు అనుకుంటారు, కానీ పాకంలో కూడా మనం వేసే ఫ్లేవర్స్ని బట్టి టేస్ట్ మారిపోతూ ఉంటుంది. సో యాలుక్కలను అయితే ఇలా దంచేసి, అంటే మరీ హెవీగా దంచక్కర్లేదు, నార్మల్గా దంచుకుంటే. సో ఇవి కూడా మనకి ఆ పాకంలో తగులుతూ ఉంటాయి, ఫ్లేవర్ తెలుస్తూ ఉండడం కోసం వేసుకుంటాము. సో చాలా హెల్త్కి కూడా మంచిది కాబట్టి నేను వీటిని అయితే పాకంలో అయితే వేసేస్తున్నాను ఇప్పుడు. సో ఇలా మిక్స్ చేసేసుకున్న తర్వాత పాకంలో వేసేసేసి మంచిగా మిక్స్ చేసేసుకుంటే ఆ స్మెల్ అయితే చాలా బాగుంటుంది. మనకి చేసేటప్పుడు అయితే తెలుస్తూ ఉంటుంది, చాలా అంటే చాలా మంచి స్మెల్ అయితే వస్తూ ఉంటుంది. సో ఆల్మోస్ట్ పాకం అయితే ప్రిపేర్ అవుతుంది. సో ఇంకొంచెం టైం పట్టొచ్చు. ఈ లోపు మనం పిండి ఆరిపోయిందో లేదో ఒకసారి చెక్ చేద్దాం. ఇందాక పాకం ప్రిపేర్ చేసే ముందు వేడి ఆరిపోవడానికి పక్కన పెట్టాం కదా. సో ఇప్పుడు పిండి ఎలా ఉంది, ఆరిపోయింది ఆల్మోస్ట్ చాలా వరకు. సో దీన్ని మనం అయితే మిక్స్ చేయాలి, చపాతీ పిండి మాదిరి మిక్స్ చేద్దాం. బాగా కలపాలన్నమాట. ఇంకా వేడి ఆరలేదు, అంటే కొంచెం వేడిగానే ఉంది. ఇలా మనకి చేతులకు అంటుకోకుండా ఉండాలంటే మనం నెయ్యి కానీ ఆయిల్ కానీ పూసుకుంటే మనకి ఇలా చేతులకి అయితే అంటదు. బట్ చేతులకు అంటకుండా ఉండడం కోసం అలా రాసుకోవడం కంటే నాకు ఇలానే కంఫర్ట్ అనిపిస్తుంది. నేనైతే ఇలానే మిక్స్ చేస్తున్నాను. మనం ఇది ఎంత బాగా కలిపితే అంత దగ్గరికి వస్తుంది. సో అంత టేస్ట్ కూడా ఉంటుంది అనమాట. అంటే కొంచెం లైట్గా, అంటే మరీ మనకి చేతులు కంటిపోతుంది కాబట్టి కొంచెం, అంతేకాకుండా మనకి అది పగిలిపోకుండా ఉండడం కోసం నేను ఆల్రెడీ మిక్స్ చేశాను మైదా, మళ్ళీ ఇంకొంచెం మిక్స్ చేస్తున్నాను ఇప్పుడు ప్రజెంట్. అంటే ఇంకొకసారి మిక్స్ చేసుకోవడం వల్ల మనకి ఏంటంటే ఇది కొంచెం గట్టిపడిపోతుంది పిండి. మనకి చపాతీ పిండి ఎలా అయితే ఉంటుంది, సో ఆ షేప్లోకి ఆల్మోస్ట్ రావాలి, అంత సాఫ్ట్గా అదే ఇదిగా వస్తే మనకి చపాతీ ఎలా అయితే వస్తుందో సో సేమ్ ఇది కూడా అంత నీట్గా వస్తుంది మనకి. సో దానికోసమని నేనైతే ఇలా మిక్స్ చేస్తున్నాను. ఇలా కొంచెం సేపటికి పాకం అయితే ఇలా ఉంటుంది. సో దీనికోసం మనం పెద్దగా కష్టపడక్కర్లేదు అని చెప్పా కదా, జస్ట్ మనం అలా ఉంటే చాలు, అప్పుడప్పుడు ఒకసారి కలిపితే చాలు. సో ఆల్మోస్ట్ పాకం అయితే అయ్యింది ఇదన్నమాట. సో ఇంతే అండి, పాకం చేయడం అయితే చాలా ఈజీ, బట్ రిమైనింగ్ ప్రాసెస్ కొంచెం కష్టం అనమాట. సో కొంచెం సేపు కష్టపడితే హాయిగా హ్యాపీగా ఫ్యామిలీతో కలిసి అయితే తినొచ్చు. సో దాంట్లో అయితే నో డౌట్. సో పిండి అయితే మనకి ఇందాక చెప్పాను కదా, కలుపుకున్న తర్వాత ఈ స్టేజ్కి వస్తే పర్ఫెక్ట్ గా ఉన్నట్లు. సో ఇలా వచ్చిన దాన్ని మనం చిన్న చిన్న బాల్స్ గా తీసేసుకొని మనం అయితే మనం చెప్పిన గులాబ్ జామ్ కి ఉండలు అయితే ప్రిపేర్ చేసుకోవచ్చు. సో ఇలా అంటే జనరల్ గా రౌండ్ షేపే చేసుకోవాలని ఏం లేదు, సో మీకు నచ్చినట్లు చేసుకోవచ్చు. సో నాకు ఇదైతే నచ్చుతుంది ఎక్కువ. ఇది ఒక షేప్ నేను చెప్తాను, చూపిస్తాను, ఒక 2-3 షేప్స్. సో ఆ షేప్స్ మీకు మీరు చేసే బాల్ అనేది పగిలిపోయినట్లు కానీ కొంచెం మంచిగా రాకపోయినా సరే, అదేంటంటే పిండి మీరు పర్ఫెక్ట్ గా షేప్ కలిపినట్టు. సో మీరు పిండి అంత నీట్గా కలిపితే మీకు అంత నీట్గా రౌండ్గా బాల్ అయితే వస్తుంది. సో ఇది, సో ఇంత నీట్గా అయితే మనకి పర్ఫెక్ట్ అనమాట ఇది. సో ఇలా మనం బాల్స్ చేసుకొని దీన్ని ఫ్రై చేసుకోవాలన్నమాట. సో చూద్దాం. ఒకవేళ మీకు ఈ రౌండ్ షేప్స్ కనుక నచ్చకపోతే నేను ఇంకొక షేప్ చూపిస్తాను, సో అది కూడా ట్రై చేయండి. ఇది కూడా బాగుంటది. అంటే జనరల్ గా గులాబ్ జామ్ అంటే ఈ షేపే ఉంటది కదా అనేసి నేను కూడా అదే షేప్ చేసి చూపించాను. సో ఇది కూడా నాకు బాగుంటది టేస్ట్ నేను చేసినప్పుడు అయితే. సో ఇలా కూడా మీకు నచ్చితే చేసుకోవచ్చు. డిఫరెంట్ డిఫరెంట్ షేప్స్, మీకు ఏ షేప్ కావాలంటే ఆ షేప్ మీరు అయితే చేసుకొని తీసుకోవచ్చు. సో నేను ప్రజెంట్ అయితే ఓన్లీ రౌండే చేస్తున్నాను. సో రౌండ్ చేసి మొత్తం మీకు చూపిస్తాను. సో ఇది, సో ఇలా రౌండ్ చేసిన తర్వాత దీన్ని మనం ఫ్రై చేసుకోవాలి కదా. సో ఫ్రై చేసుకునే దానికి ముందు సో షేప్స్ అయితే చాలా అంటే చాలా పర్ఫెక్ట్ గా ఉన్నాయి. సో ఇలా మనకి ఏది తీసుకున్నా సరే పగుళ్ళు లేకుండా ఉంటే కనుక మనకి దాంట్లో ఆయిల్ వేసినప్పుడు కూడా అదే పగలదు. సో బాండీ అయితే మనకి వేడైపోయిన తర్వాత దాంట్లో మీకు ఎంత ఆయిల్ కావాలంటే అంత ఆయిల్ వేసేసుకోండి. అంటే దానికి సరిపడా ఆయిల్ అయితే తీసుకోండి. సో నేను ఇక్కడ వచ్చేసరికి ఆయిల్తో పాటు డాల్డా కూడా మిక్స్ చేస్తున్నాను దీంట్లో, టేస్ట్ బాగుండడం ఉంటుంది కాబట్టి. సో డాల్డా అయితే ఇందులో మిక్స్ చేస్తున్నాను.
సో ఆయిల్ బాగా హీట్ అయ్యి మనకి ఇలా పొగలు వస్తున్నప్పుడు సో మనం ఒక్కొక్క బాల్ అయితే తీసుకొని ఇందులో స్లోగా సో వేస్తే చూడండి. అంటే ఫస్ట్ ఒకటి వేసుకుంటే మనకి అవి పగులుతున్నాయా లేదా అని తెలియడం కోసం ఫస్ట్ అయితే ఒకటి వేసుకుని టెస్ట్ చేయాలి. సో ఇదనమాట. ఆయిల్ బాగా హీట్ అయితే వేసినప్పటినీ కలర్ అయితే చేంజ్ అవుతుంది. సో దానివల్ల మనం ఒకసారి అలా చూడండి, చాలా అంటే చాలా పర్ఫెక్ట్గా వచ్చింది. సో జస్ట్ ఇంకొక సెకండ్ అలా మనం తిప్పేసేసుకుంటే సో ఇలా ఒక్కొక్కటి మనం దాంట్లో వేసేసుకుంటే ఆ ఆయిల్కి బాగా హీట్ ఉండడం వల్ల మనకు అలా అవుతుంది. సో మనం ఆయిల్ వేడెక్కిపోయిన తర్వాత కలర్ ఎంతకన్నా చేంజ్ అయిపోతుంది. అలా చేంజ్ అవ్వకుండా ఉండాలంటే మనం కొంచెం మంట అయితే స్లిమ్లో పెట్టుకుంటే సరిపోతుంది. సో మనకి కలర్ చేంజ్ అయిపోతుంది కదా అని తీస్తే లోపల ఉన్నది కాలదు మళ్ళీ. సో దానివల్ల కూడా మనకి టేస్ట్ మారిపోతూ ఉంటుంది, పిండి పిండిగా ఉంటుంది లోపల ఉన్నది. ఆల్రెడీ ఇవి గోల్డెన్ కలర్లోకి వచ్చాయి. సో ఇదన్నమాట. సో పర్ఫెక్ట్గా కొంచెం కూడా పగుళ్ళు లేకుండా అయితే చాలా నీట్గా అయితే వస్తున్నాయి. ఇలా ఒక్కొక్కటి మళ్ళీ స్లోగా వేసుకోండి, ఎందుకంటే ఆయిల్తో చాలా జాగ్రత్తగా ఉండాలి. మనం కొంచెం కూడా అటు ఇటు అయినా సరే మళ్ళీ అది వచ్చి ఆయిల్ చిందుతుంది కాబట్టి చాలా జాగ్రత్తగా ఆయిల్ ఎప్పుడైనా గుర్తుపెట్టుకోండి. ఆఫ్టర్ వేడెక్కిన తర్వాత మాత్రం సిమ్లో పెట్టుకోవడం వల్ల మనకి లోపల ఉన్నది ఉడుకుతుంది. సో అంతేకాకుండా వేసినప్పటినీ కూడా కల్లించకూడదు. సో జస్ట్ ఒక సెకండ్ అలా ఉంచి కల్లించండి, దానివల్ల మనకి అది పగలకుండా ఉండడం కూడా అవుతుంది అనమాట. సో నేను పర్ఫెక్ట్ అయితే వచ్చింది, ఎటువంటి పగులు అయితే రాలేదు ఇప్పటికి వచ్చి అయితే. సో ఇది పర్ఫెక్ట్ అనమాట. ఇంతకు మించి మనం అయితే పెద్ద కష్టపడాల్సింది అయితే ఏం లేదు. సో ఇదన్నమాట. సో అగైన్ మళ్ళీ అలానే ఒక్కొక్కటి స్లోగా వేసేసుకోండి, ఏ ప్రాబ్లం ఉండదు. స్లోగా కదిలించండి ఒక సెకండ్ తర్వాత మనం అలా టర్న్ చేస్తూ ఉండడం వల్ల మనకి అది ఉండనేది పగలదు. సో మనం వేసినప్పటిని కనుక కదిలిస్తే అది పగిలిపోతుంది, ఎందుకంటే మనం దాన్ని కదిలించినప్పుడు పగులుతుంది కదా. సో ఆబ్వియస్లీ ఇలా లైట్ గోల్డెన్ కలర్లో డీప్ ఫ్రై చేసుకొని తీసేసేసుకోండి. సో నేనైతే కొంచెం బాగా ఫ్రై చేశాను, కొన్ని లైట్ గోల్డెన్ కలర్లో డీప్ ఫ్రై చేశాను. సో ఇది సో చూడండి, మనం వండం చేస్తే కూడా అంత నీట్గా వచ్చింది. సో ఇదనమాట. ఫైనల్గా అయితే మనం ఒక పక్క పాకము, ఇంకో పక్క మనం డీప్ ఫ్రై చేసిన బాల్స్, సో రెండింటిని సపరేట్గా పెట్టుకుంటాం అనమాట. సో ఇప్పుడు ఏదైతే మనం పాకం ఉందో ఇది ఆల్రెడీ చల్లారిపోయింది ఆల్మోస్ట్. సో దీన్ని అయితే నేను ఇందులోకి మొత్తం పోసేస్తాను అనమాట. ఇలా అంటే మనం ఏదైతే డెకరేటింగ్గా చేసుకుంటామో అదంతా ఇందులో వేసేస్తున్నాను ఇప్పుడు. సో ఇలా పాకం మొత్తం ఇందులో పోసేసాను. సో పాకం అయితే ఇలా ఉందండి. ఇంకా సో పాకం ఇలా ఇందులో వేసిన తర్వాత ఏదైతే మనం ప్రిపేర్ చేసుకున్న బాల్స్ ఉన్నాయో సో ఇవన్నీ కూడా ఒక్కొక్కటి మనం అందులో వేసేస్తాం అనమాట. సో ఇలా ఒక్కొక్క బాల్ మనం అందులో వేసేసుకొని స్టోర్ చేసుకోవాలి.
సో ఇంతే అండి, ఎంతో టేస్టీ అయిన అన్ని గులాబ్ జామ్ రెడీ అయిపోయింది. సో దీన్ని వచ్చేసరికి మనం ఒక హాఫ్ అన్ అవర్ అలా మూత పెట్టేసుకొని, మీరు ఫ్రిడ్జ్లో కూలింగ్ కావాలంటే ఫ్రిడ్జ్లో పెట్టుకోండి. ఒకవేళ కూలింగ్ అవసరం లేదు అంటే ఒక హాఫ్ అన్ అవర్ ఇలా వదిలేసేస్తే, సో మనం ఏదైతే పాకం ఉందో ఆ పాకం అనేది బాల్స్కి మంచిగా పడుతుంది. సో దానివల్ల అయితే చాలా అంటే చాలా టేస్ట్ బాగుంటుంది. సో ఇంకెందుకు కాలేసి ఒక హాఫ్ అన్ అవర్ తర్వాత దీని టేస్ట్ చూద్దాం. ఒక హాఫ్ అన్ అవర్ అయితే మనం ఇలా స్టోర్ చేసుకొని పెట్టుకోవాలని చెప్పాను కదా. సో హాఫ్ అన్ అవర్ తర్వాత ఎలా ఉందనేసి చూద్దాం. సో హాఫ్ అన్ అవర్ తర్వాత అయితే మనకి ఇలా పాకం మొత్తం ఇలా పట్టేసిద్ది అనమాట. సో ఒకసారి ఇలా మొత్తం మిక్స్ చేసుకొని మంచిగా, సో ఇలా మొత్తం మిక్స్ చేసుకుంటే ఇలా ఉంటుంది. సో ఇదన్నమాట. సో ఎంత టేస్టీగా ఎమ్మి ఉంటుంది, చూస్తే నోరు ఊరిపోతుంది. సో ఇందాక నుంచి ఎప్పుడు తిందామా అని. సో నేనైతే ఇప్పుడు టేస్ట్ చూసి ఎలా ఉందండి అనేసి చెప్తాను. సో చాలా జ్యూసీగా ఉంది. చాలా బాగుంది. దీన్ని గులాబ్ జామ్ అనడం కంటే రసగుల్లా అనడం బెటర్ ఏమో. చాలా మనం చేసిన ప్రతి ఒక్కటి కూడా చాలా తెలుస్తుంది మనకి. టేస్ట్ అయితే చాలా బాగుంది. సో ఇక్కడ ఉన్నారు కదా, వీళ్ళకి కూడా తినిపించి ఎలా ఉందో చూద్దాం. ఎలా ఉంది చెప్పు. బాగుందా? బాగా చేశానా? ఎట్లుంది నిజంగా? అయితే వీడియో కోసం చెప్తున్నారా? ఇప్పుడు నువ్వు బాగుందా? సో ఇదన్నమాట. సో మా వాళ్ళు అయితే ఫుల్ ఎంజాయ్ చేస్తా తింటున్నారు. సో వీడియో ఆపేసి ఇంకా మేము కూడా దీన్ని ఎంజాయ్ చేస్తూ తింటాం అనమాట. థ్యాంక్ యూ సో మచ్ ఫర్ ది వాచింగ్. ఇంకెందుకు ఆలస్యం, ఇప్పుడు వెళ్ళి పక్కన ఉన్న గంట సింబల్ని ప్రెస్ చేయండి. అంతేకాకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.